ఈ కోటమల అనే ఈ అయ్యప్ప దేవస్థానానికి ఈ పేరు రావడానికి కారణం ఈ కోట. ఇది పాత ബ്രിട്ടീഷ് వాళ్ళకి മുമ്പേ ഉണ്ട കാലംలో ടിപ്പുവിൻ്റെ പടയോട്ടക്കാലത്തിന് മുമ്പുള്ളതാണ് ഈ കോട്ട എന്നാണ് പറയുന്നത്. അപ്പോൾ ആ ടിപ്പുവിൻ്റെ പടയോട്ടക്കാലത്ത് ഈ നാട്ടിലുള്ള പിന്നെ സമ്പത്തൊക്കെ ഇതിൻ്റെ ഉള്ളിൽ വെച്ചിട്ട് അത് രക്ഷിക്കാൻ വേണ്ടിയിട്ട് ഉണ്ടാക്കിയതാണ് ఈ కోట అని సంకల్పం. అంటే ఈ మలయాళത്തിൽ చెప్తే మీకు కొంతమందికి అర్థం కాదు కదా, అందుకని తెలుగు కూడా చెప్తా ఉన్నాము. അപ്പോൾ ഇതാണ് അമ്പലത്തിൻ്റെ కోటమల అయ్యప్పస్వామి దేవస్థానం എന്ന് పేరు వరాൻ కారణం ఈ కోట గురించే. తర్వాత అతి మనోహరంగా పెద్దిరెడ్డి రామచంద్రెడ్డి గారి ఆధ్వర్యంలో ఇదన్నీ చేయడం జరిగింది. చూడండి ఎంత మనోహరంగా ఉన్నాయో. ఒక పెద్ద గార్డెను. ఈ గార్డెన్లో ఈ చెట్లు వచ్చేసి ఎలഞ്ഞി మరం అనే మలయాళంలో అంటారు. ఎలഞ്ഞി శివునికి వల్ల చాలా ప్రీతికరంగా ఉంటే పుష్పం ఇది. పాములు కూడా చేరుతాయి ఈ చెట్లో. ఇది ఇలഞ്ഞി మరం అంటారు മലയാളത്തിൽ. അപ്പോൾ ഈ ഇലഞ്ഞി മരം ഇതന്നെ ഇലഞ്ഞി മരമേ. ആ ഇലഞ്ഞി മരത്തിൻ്റെ ഒരു ലൈൻ തന്നെയാണ് ഇത് മുഴുവൻ. നമ്മുടെ നാട്ടിൽ അയ്യപ്പൻ അമ്പലത്തിലുണ്ട് ഇലഞ്ഞി മരം. ഇതിൻ്റെ പൂ ഇതാ കാണിച്ചു തരാം. ഇതിൻ്റെ പൂ ഇതാ ഇതിൻ്റെ పూ ఇలഞ്ഞിപ്പూ. ఇది కాయం కూడా కాస్తాయి. చాలా భలే స్మెల్గా ఉంటుంది. మంచి సువాసన కలిగిన ఒక వృక్షం ఇది. ఇది ఈ వృక్షం ఎక్కువ నాటేస్తున్నాయి. మళ్ళా ఇది ఇక్కడ తెలుగులో పారిజాతం అంటారు, మనకి కేరళకి పౌഴമല്ലി. చూడటానికి రమ్మకి ఇష్టమైన పుష్పం ఇది. పారిజాతం అంటారు దీన్ని. కానీ మలయాళത്തിൽ పౌഴമല്ലി అమ్మకి ఇష్టమైన పూ. പിന്നെ అక్కడ ഒരു പിന്നെ ഇതുണ്ട്, എന്താണ് പേരാലാന്നത്. പേരാലിന് തെലുങ്കിൽ പിന്നെ నాకు రావట్లా ఏం చెప్పాలి. రావి చెట్టు అంటే అరియాలి. ఇది ఆ మర్రి చెట్టు. మరి ఒక మర్రి వృక్షం ఉంటుంది ఇక్కడ. ఇది మర్రి చెట్టు. దానికి అదే మొలిసినాయి. అది మర్రి చెట్టు. తర్వాత ఇది వచ్చేసి ഒരു 20 సంవత్సరాల ముందు, ఇప్పుడు కూడా కొంతమంది అయ్యప్ప భక్తులు ఇక్కడ పడుకుంటారు. అది అప్పుడు పడుకోవడానికి పెట్టిన బిల్డింగ్ ఇది. ఇప్పుడు అయ్యప్ప స్వాములకి ప్రత్యేక వసతికి పెద్ద షెడ్ ఒకటి పెట్టారు. ఇదన్నే గార్డెనే. ఇది ఎంత మనోహరంగా ఉందో చూడండి. ఇది వచ్చేసి మేల్శాంతి ఇంటికి కేటాయించిన క్వార్టర్స్. తర్వాత నీరు పడుతున్నాయి. తప్పించుకోవడానికి ఇలా నడుస్తూ ఉన్నాను నేను. ഇതിൻ്റെ ഗാർഡൻ ഇത് പൂങ്കാവനത്തിൻ്റെ ഭാഗമായിട്ട് ഇതൊക്കെ കണ്ടാൽ മതി. അപ്പോൾ ഇതൊക്കെ ഈ അമ്പലത്തിൻ്റെ మదిలినోడనుబంధించిట్ల గోడకు ఆనుకుని ఉండే గార్డెన్ ఇది. తర్వాత గార్డెన్ నుంచి బయటకు వస్తే ഇതന്നെ ഗുഡിക്ക് വെച്ച ദാരി. അമ്പലത്തിലേക്ക് വരുന്ന വഴിയാണ് ഇതൊക്കെ. ഗുഡിക്ക് വെച്ച ദാരി. ഇത് പാത്ത అయ్యప్పస్వాముల వసతి ఇది. అప్పుడు ഒരു 15-20 సంవత్సరాల ముందు, ഒരു 10-15 കൊല്ലം മുമ്പ് താമസിച്ചിരുന്ന സ്ഥലമാണിത്. അപ്പോൾ ഇവിടെ కడగలు అంగడిകളൊക്കെ ఉండే చోటిది. తర్వాత ఇది వచ్చేసి గుడి ధర్మకర్త వసతి గృహం. ഇത് അമ്പലത്തിൻ്റെ ഓണറായിട്ടുള്ള MLA-യുടെ വീടാണ്. അയാൾ അവിടെ ഉണ്ടാവില്ല, അയാൾ തിരുപ്പതിയിലായിരിക്കും മിക്കവാറും. ഇങ്ങനെ വന്നിട്ട് പോയുള്ളൂ പതിവ്, വേറെ സ്ഥലമാണ്. അപ്പോൾ ഇത് അമ്പലത്തിൻ്റെ പുറത്തുള്ള ഒരു വ്യൂ ആണ്. ഇവിടെ വെഹിക്കിൾസ് പാർക്കിങ്ങിനും കാര്യങ്ങളൊക്കെ വേണ്ടിയിട്ടുള്ള സ്ഥലമാണ്. അപ്പോൾ ഇത് അമ്പലത്തിൽ നിന്ന് വെളിയിലേക്ക് പോകാനുള്ള റോഡും ഉണ്ട് അവിടെ. പിന്നെ അവിടെ ദൂരം കാണുന്നില്ലേ, അത് ഷെഡാണ്, അയ്യപ്പന്മാർക്കുള്ള ഷെഡ്. അത് കാണിച്ചു തരാം അടുത്തുനിന്ന്.
അപ്പോൾ ഈ നമ്മുടെ നാട്ടിലത്തെ പോലെ ചമ്പകവും ഒക്കെ ഉള്ളതാണ്. കൊന്നയും കൊണ്ടുണ്ട്, കണിക്കൊന്നയും കൂടിയുണ്ട്. ഞങ്ങൾക്ക് അത് വിട്ടുപോയി. ആ ഭാഗത്ത് കണിക്കൊന്നയും കൂടിയുണ്ട്. അപ്പോൾ കുറച്ച് വൃക്ഷങ്ങളൊക്കെ അടിപൊളിയായിട്ടുണ്ട്. അതൊന്നും ഇത് വിശാലമായിട്ടുള്ള വാഹനങ്ങൾക്ക് വരാനും പോകാനുള്ള സൗകര്യമാണ്. ഈ ഭാഗത്തേക്ക് ആ ഭാഗത്തേക്ക് പോവുക. రాకపోకలకి విశాలంగా ఉండే రోడ్డు సౌకర్యాలు, అయ్యప్ప భక్తులకి వసతికి, రాత్రి ఉండేదానికి సౌకర్యాలు, తర్వాత స్నానానికి కోనేరు, ఇలాంటి వసతులన్నీ ఉన్నాయి. అతి మనోహరంగా ఒకసారి ఎవరికైనా చూడాలనిపిస్తుంది. ఇది వినాయక స్వామి గుడిలో పూజారి టిఫిన్కి పోయి వస్తూ ఉన్నారు. నమస్తే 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 నమస్తే. స్వామి కూడా ఎంటర్ అయింది. ఓకే. ఆడ గార్డెన్లో నీరు పడతా ఉన్నాయి కదా, ఆ కొళాయి నుంచి നീര് പടുത്താൻ ఉండేది. അപ്പോൾ അദ്ദേഹം ഈ ഗണപതി അമ്പലത്തിലെ പൂജാരിയാണ്. അപ്പോൾ ബാക്കി പറഞ്ഞാൽ ഇതൊന്നും ఎవరు లేదు. బాబోయ్, ఎంత బాగుందో చూడు, ఎంత విస్తీర్ణంగా, ఎంత మనోహరంగా. అసలు ശബരിമല കഴിഞ്ഞു കഴിഞ്ഞാൽ ഇവിടെ ആരോ വയറ് പൊട്ടിച്ച് കളഞ്ഞിട്ടുണ്ട്. അപ്പോൾ അതൊന്ന് എടുത്തു വെക്കാമെന്ന് വിചാരിച്ചു, അത്രയേ ഉള്ളൂ. ഇവിടെ വയറ് പൊട്ടിച്ച് കളഞ്ഞിട്ടുണ്ട്. അപ്പോൾ അതൊന്ന് എടുത്തു വെക്കാമെന്ന് വിചാരിച്ചു, അത്രയേ ഉള്ളൂ, വേറെ ഒന്നുമില്ല. അപ്പോൾ അത് കഴിഞ്ഞിട്ട് ഞാൻ വീഡിയോയിലേക്ക് കിടക്കാം. അപ്പോൾ ആ കാര്യക്രമം കഴിഞ്ഞു. അടുത്തത് താഴത്തേക്ക് ഇറങ്ങുകയാണ്. അപ്പോൾ ഇത് 2-3 സ്റ്റെപ്പായിട്ടാണ് ഈ അമ്പലം കെട്ടിയിരിക്കണത്. അപ്പോൾ അതിന് മുകളിലത്തെ സ്റ്റെപ്പിലാണ് അമ്പലം കിടക്കണത്. അപ്പോൾ താഴത്തെ സ്റ്റെപ്പാണ് ഇപ്പം ഞാൻ കാണിച്ചു കൊണ്ടിരിക്കുന്നത്. ఇది ఇక్కడ 1000 మందికి హ్యాపీగా ఉండేదానికి షెడ్, పెద్ద షెడ్. ఇది అక్కడ ఉంటే ఆ షెడ్కి తర్వాత ఇక్కడ ఇది కట్టినారు. ఇది కట్టేసి దీనికి అక్కడి నుంచి ఒక ద్వారం లాగా, ద్వారాలు, ఇది ఒక ద్వారము. అది గుడి దగ్గర నుంచి ఆ పక్క నుంచి వచ్చిన భక్తులకి, ఈ పక్క నుంచి వచ్చిన భక్తులకి ఇక్కడి నుంచి రావచ్చు. ఇది ఇక్కడ ఒక రోడ్డు పోతా ఉంది చూడండి, ఇది కల్లూరికి వెళ్తాయి ఈ రోడ్డు. ఇక్కడి నుంచి ఈడ వంటి నిలిపేసి ఇట్లా కూడా రావచ్చు భక్తులు. చూడండి, ఇక్కడ వంటి నిలిపేసి ఇట్లా కూడా రావచ్చు, ఇలా రావచ్చు. ఆ రోడ్డు కల్లూరికి పోతాయి. తర్వాత ఈ పెద్ద పెద్ద బ్యాచ్కి, బస్సులో వచ్చిన భక్తులకి అంతా కూర్చొని భజనలు చేసుకోవడానికి, పడుకోవడానికి, అన్నిటికీ ഒരു 20 బస్సు జనాలు వచ్చినా కూడా ఉండేదానికి విస్తీర్ణంగా షెడ్. శబరిమల పందిరి ఎలా ఉంది అలాగా మనకి ఇక్కడ కూడా పందిరి పెట్టినాం. ఈ పందిరిలోకి దిగచ్చు స్వాములు, దిగేసి ఉండొచ్చు, భజనలు చేసుకోవచ్చు. భజన ప్రోగ్రాంకి స్టేజ్ ఉన్నాయి, ఈ స్టేజ్ వాడుకోవచ్చు మనం. అలా ఇక్కడ అక్కడ కొద్దిగా దూరం పోయినాక మీకు ఇంకా చూపిస్తాను ఎలా. ఇక్కడ ఫ్యాన్ సౌకర్యాలు అన్నీ ఉన్నాయి. ఫ్యాన్ అంతా వేసినారు ఉండేదానికి, స్వాములకి ఫ్యాన్ వేస్తారు. ఇప్పుడు
ఉడుకొచ్చింది అనుకోండి, అప్పుడు ఫ్యాన్ ఉండాలి కదా, అప్పుడు దానికి ఫ్యాన్ సౌకర్యాలన్నీ ఉన్నాయి. తర్వాత ఇదంతా మీకు ఒకసారి అందరికీ తెలియాలని, ശബരിമല తర్వాత ശബരിമല అని ആന്ധ്രദേശം കാർഡ് ഭാരതത്തിൽ തന്നെ നമ്പർ 1. ഇത് ജ്യോതിക്ക് കർപ്പൂരം കത്തിക്കുന്ന സ്ഥലമാണ്. കർപ്പൂരം కతికింద స్థలం జ్యోతికి కర్పూరం వెలిగించే చోటు. ఇది సిమెంట్ రోడ్. ఇక్కడ కూడా రావచ్చు వెహికల్స్, ఇక్కడ వచ్చి నిలబట్టచ్చు. అది టాయిలెట్ సౌకర్యం భక్తులకి. అదొന്ന് దగ్గర చూపిస్తాను. ఇది స్వాములకి టాయిలెట్కి పోవడానికి అదే దారి. అక్కడి నుంచి అట్లే పోవచ్చు, టాయిలెట్కి పోయి వచ్చేయచ్చు. మళ్ళా చూపిస్తాను. అదన్నీ కాకుండా ఇంకా ఏమేమి ఉన్నాయో అన్నీ చూపిస్తాను. ഇതൊരു എത്ര സ്റ്റെപ്പ് ഉണ്ട് അറിയാം. ഇത് ഒരു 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 ഘട്ടം, പിന്നെ രണ്ടാമത്തെ ഘട്ടം, മൂന്നാമത്തെ ഘട്ടം. ഇത് ഈ ദേവീദേവന്മാരുടെ വിഗ്രഹങ്ങളോട് കൂടിയിട്ട് മുഴുവൻ അതെ. ഇത് രണ്ടാമത്തെ സ്റ്റെപ്പ്. ഇത് കൂടാണ്ട് ഇവിടെ പഴയ കാലത്തെ ബാത്റൂം, സ്വാമിമാർക്കുള്ള ബാത്റൂമൊക്കെ അതൊക്കെ ഇവിടെ. ഇത് ഒരു ചിറ പോലെ. ഇത് ശുചീകരിച്ച ചിറയൊന്നല്ല, മഴവെള്ളം വന്നു കഴിഞ്ഞാൽ ഇങ്ങനെ സ്റ്റോറായിട്ട് ഇങ്ങനെ നിൽക്കുന്ന സ്ഥലമാണ്. ഇതൊരു ചിറയാണ്. ഇത് അമ്പലത്തിനോടനുബന്ധിച്ച ചിറയാണ്, പക്ഷെ ആരും കുളിക്കാറില്ല. കുളിക്കുന്നതിന് തെറ്റൊന്നുമില്ല. പിന്നെ അത് വിശാലമായിട്ടുള്ള അമ്പലത്തിൻ്റെ ചുറ്റുപാടൊന്ന് കാണിക്കാൻ വിചാരിച്ചു, അത്രയേ ഉള്ളൂ. ഇതാണ് അമ്പലത്തിൻ്റെ ദക്ഷിണ ഭാഗം. ഇതാണ് ഈ മതിൽ, എൻ്റെ എൻഡ് ഇതാണ്. അപ്പം അതിനുശേഷം അപ്പോൾ సతం అయ్యప్ప స్వామి గుడి తెలియని వాళ్ళకి ఈ వీడియో సమర్పిస్తున్నాను. చిత్తూరు జిల్లా, ఆంధ్రప్రదేశ్. సతం ఎరాతువారిపల్లి కోటమల శ్రీ అయ్యప్ప స్వామి దేవస్థానం అని పేరు. ఇది చెట్లకి నీరు పెడతా ఉన్నారు. చెట్లకు పుష్కలంగా నీరుంటాయి, చెట్లకన్నీ నీరు పెడతా ఉంటారు. మళ్ళా ഇതാണ്. ഇത് ഗാർഡൻ്റെ ഭാഗമായിട്ടുള്ള സ്ഥലമാണ്. അപ്പോൾ അത് കഴിഞ്ഞിട്ട് 1, 2 കഴിഞ്ഞ് മൂന്നാമത്തെ സ്റ്റെപ്പിലേക്ക് കയറുമായിരുന്നു. ഇപ്പം ഇത് പിന്നെ ഭക്തന്മാർക്ക് കർപ്പൂരം കത്തിക്കാനുള്ള ഒരു കുറ്റി, కర్పూరం వెలిగించడానికి. తర్వాత ఇదా మూడవ స్టెప్లోకి ఎక్కేసాము. ఇది 3వ స్టెప్పు. ఈ 3వ స్టెప్లో పూర్వకాలంలో అక్కడ ఒక ఎంట్రన్స్ ఉండేది. ఆ ఎంట్రన్స్ నుంచే జనాలు వస్తూ ఉండేది. మళ్ళీ ఈ స్టెప్పులన్నీ డెవలప్ చేసిన తర్వాత ఇప్పుడు 2 స్టెప్పు 3 స్టెప్పులు అట్టు పెరిగినాయి. 2 స్టెప్పులు ముందు ఒక 15 years బిఫోర్ ఇది ఒక ఎంట్రన్స్, ఇట్లా వచ్చేది జనాలు. ഇത് ഗോപുരം. ഇక్కడి నుంచి ഇതൊക്കെ ഇവിടെ മണ്ണ് ഫില്ലപ്പ് ചെയ്തിട്ട് വെച്ച് പിടിപ്പിച്ച വൃക്ഷങ്ങളൊക്കെ ഇത് അല്ലാണ്ട്. അപ്പോൾ എത്ര കൊല്ലമായി ഇതിൻ്റെ ചരിത്രം ഒന്ന് ఆలోచించి നോക്കുക. 89 89 89లో ప్రారంభించారంట. కానీ నేను రాలేదు, నేను వచ్చింది 93లో. 93లో వచ్చినప్పుడు కోనేరు లేదు, ఏ గుళ్ళు లేదు, పైన 18 మెట్లు ధ్వజస్తంభం ఉన్నాయి అంతే. ఇవన్నీ మళ్ళీ తర్వాత డెవలప్మెంట్ చేసినది ఇదన్నీ. ഇതൊരു കായ്, ഒരു വനവൃക്ഷം എന്നാണ് തോന്നുന്നത്. അതിൻ്റെ കായ് ഏതോ, ഇതിൻ്റെ പേരൊന്നും അറിയില്ല, പക്ഷെ ഒരു വനവൃക്ഷമാണിത്. അപ്പോൾ ഇത് അറിയുന്നവരുണ്ടാവും ഈ വൃക്ഷം ഏതാണെന്ന്. എനിക്കറിയില്ല, അത്രയേ ഉള്ളൂ. ഇതിൻ്റെ പേരൊന്നും അറിയില്ല. പിന്നെ ഇത് ഒരു അശോക വൃക്ഷമായിരുന്നു. അത് കൊമ്പ് ഈ കമ്മി മുകളിലേക്ക് പോകുന്ന വിചാരിച്ചിട്ട് മുറിച്ച് കളഞ്ഞവർ.
ഇത് അശോകവൃക്ഷമാണ്, അശോകവൃക്ഷത്തിൻ്റെ തെയ്യേ ഇത്. പക്ഷേ ഇതിൻ്റെ ഇമ്പോർട്ടൻസ് ഇവർക്ക് അറിയാത്തതുകൊണ്ടാണ് വെട്ടിക്കളയുന്നവർ. പറഞ്ഞിട്ടും കാര്യമൊന്നുമില്ല, നമ്മളെ നാട്ടിലെ പോലെ പറഞ്ഞാൽ കേൾക്കുന്ന ആൾക്കാരുമല്ല. ഇത് അശോകവൃക്ഷം, సీతాదేవి తపస్సు చేసిన ఈ చెట్టు కింద, ఈ మాన్ కింద తపస్సు చేసింది. అంత గొప్ప వృక్షం ఇది. దీని కొమ్ములన్నీ వీళ్ళు కొట్టి పారేస్తారు, ఏం చెప్పిన మాట వినరు. అంత గొప్ప చెట్టు ఇది. ఆ చెట్టును కూడా గుర్తుపెట్టకుండా నరికి పారేస్తూ ఉన్నారు. మళ్ళా ഇതാ ഇത് ബില്ലുവൃക്ഷം. അമ്പലത്തിലേക്ക് എൻട്രാവും തന്നെ ഒരു ശുഭശകുനാണ് ഇതൊക്കെ. ఇలాంటి శుభశకునాలే ఉండాలి ఆ గుడికి ఎంటర్ అవుతున్నప్పుడు. మళ్ళా ഇതാ ഇത് ദർശനം ടൈമിങ്. ഈ ദർശന ടൈമിങ് കൂടെ നിങ്ങൾ നോക്കി വെക്കുക. ഇതാ ഇത് ദർശനം ടൈമിങ്. അത് കഴിഞ്ഞ ശേഷം ഇത് നിബന്ധന എന്തൊക്കെയാണെന്ന്. తర్వాత ఇది അന്നദാന സത്രമാണ്. ഇത് അന്നദാന സത്രം. നവംബർ 15 മുതൽ జనవరి 14 వരെ. నవంబర్ 15 నుండి జనవరి 14 వరకు నేను రాసి పెట్టేసినాను చూడు. ఇది ఆ టైంలో అన్నదానం జరుగుతాయి. ఇది గణపతి దేవస్థానం. మళ్ళా ഇതാ ഒരു വ്യൂ. ഇത് ഹനുമാരമ്പലം, ആഞ്ജനേയസ്വാമി ദേവസ്ഥാനം. അതിനുശേഷം ഇത് വേപ്പിൻ്റെ മരാണ്, വേപ്പവൃക്ഷം. ആര്യവേപ്പിൻ്റെ ഒരു വൃക്ഷമാണ്. ഇതെല്ലാം പാറപ്പുറത്താണ് ഇതൊക്കെ വെച്ച് പിടിപ്പിച്ചിരിക്കുന്നത്. എല്ലാം ഭയങ്കര മഹത്വം തന്നെയാണ്. ഈ പാറപ്പുറത്ത് ഇത്രയും വൃക്ഷങ്ങളുണ്ടാവുക എന്ന് പറഞ്ഞാൽ ഇത് ഒരൊറ്റ പാറയാണ്, ഇത് വെറും പാറ. ഈ പാറയിലാണ് ഇത്രയും കാര്യങ്ങളൊക്കെ നടക്കുന്നത്. ഈ ചമ്പകവൃക്ഷം, ചമ്പകം അടിപൊളിയായിട്ടുണ്ട്. ഇതാ സ്വർണ്ണച്ചമ്പകം. ഇതൊക്കെയാണ് ഇവിടുത്തെ വൃക്ഷങ്ങൾ. ഇതാ സ്വർണ്ണച്ചമ്പകം. സ്വർണ്ണച്ചമ്പകം നമ്മളെ നാട്ടിലെ ഹനുമാരമ്പലത്തിലാണ് നമ്മൾ കണ്ടത്. ഇപ്പുറം പോയി നോക്കുമ്പോഴേക്ക് പിന്നെ ഇത് അന്നദാന സത്രത്തിന് വേണ്ടിയിട്ട് അതെല്ലാം മുറിച്ച് കളഞ്ഞിട്ടുണ്ട്. ഒന്നുമില്ല ഇപ്പം ഹനുമാരമ്പലത്തിലൊന്നും ഇപ്പം ഇല്ല. സ്വർണ്ണച്ചമ്പകമൊന്നും കാണാനേ ഇല്ല. അപ്പോൾ ഇതാ അവിടെ ഗണപതിയുടെ മുമ്പിൽ ഒരു സ്വർണ്ണച്ചമ്പകമുണ്ട്. അപ്പോൾ സ്വർണ്ണച്ചമ്പകം വെച്ചിട്ടുണ്ട്. പിന്നെ അതാ അവിടെ ഒരു ചമ്പകത്തിൻ്റെ മരമുണ്ട്. പിന്നെ ഇവിടെ భక్తమార్కి కులికాన్ కోనేరు ఉంది. స్నానానికి భక్తులకి స్నానానికి కోనేరు ఉన్నాయి. ఇది ఫుల్ నీరు పట్టేస్తారు. ఇప్పుడు ఈ ఉండే నీరు వదిలేసి కడిగి మళ్ళీ నీరు పట్టేస్తారు ఫుల్గా. అలాగే సంవత్సరానికి 4 సార్లు 5 సార్లు వాటర్ మార్చేస్తారు. మార్చేసి భక్తులకి ఇబ్బంది లేకుండా చూస్తారు. అక్కడ నవగ్రహం, ఇక్కడ శివాలయం ఇది నవగ్రహాలు. ఇది శివాలయము. ఇక్కడ ఈ ఉండే ఖాళీ ప్లేస్ మొత్తం భక్తులు ఇరుముడి దింపి నేతికాయ కొట్టేదానికి വാടുകൊണ്ടാണ് ഈ സ്ഥലമന്താ. പറഞ്ഞാൽ കുളിക്കാൻ കുളമുണ്ട്. പിന്നെ ഒരു ശിവാലയം നവഗ്രഹങ്ങളും പിന്നെ ഹനുമാരും ഗണപതിക്കാണ് ഉപദേവന്മാരും. ഇവിടെ ഭക്തന്മാരൊക്കെ ഇരുമുടി ഇറക്കി തേങ്ങ അടിക്കുന്ന സ്ഥലമാണത്. ഇത് ഇവിടുത്തെ സെക്യൂരിറ്റീൻ്റെ ആളാണ്. അയാൾ ഭക്ഷണം കൊണ്ടുവരും. ഇതിപ്പം അയാൾ വീട്ടിൽ പോയിട്ട്. അപ്പോൾ സെക്യൂരിറ്റിനൊന്ന് കണ്ടുള്ള ഇതാ. ഓക്കെ, അപ്പോൾ അമ്പലത്തിലേക്ക് കിടക്കുകയാണ്. ഇത് 5ാമത്തെ സ്റ്റെപ്പാണ്. അപ്പോൾ 5, 4, 3, 2, 1 5 സ്റ്റെപ്പാണ്. അപ്പോൾ ഈ അമ്പലത്തിലേക്ക് കിടക്കുന്നതിന് മുമ്പിലുള്ള വിഗ്രഹങ്ങളൊക്കെ ഇതൊക്കെ ഉണ്ട്. അടിപൊളിയാണ്. അതൊന്ന് കാണിക്കാവാണെങ്കിൽ. അപ്പോൾ ഇവിടെയുള്ള വിഗ്രഹങ്ങളൊന്ന് കാണിച്ചേക്കാം. ഇതിവിടെ ഗണപതി, ബ്രഹ്മാവ്, ശിവൻ, വിഷ്ണു, ഇത് സുബ്രഹ്മണ്യൻ,
ഇത് വലിയ ദേവയാനി സമേത സുബ്രഹ്മണ്യ സ്വാമി. അപ്പോൾ ഇത് പൂർണ്ണ പുഷ്കല സത്യകൻ, പൂർണ്ണയും പുഷ്കലയും സത്യകൻ പുത്രനും അയ്യപ്പനാണ്. അപ്പോൾ അത് പറഞ്ഞറിയുക തന്നെ വേണം, അതല്ലാണ്ട് ആയിക്കോട്ടെ. അപ്പോൾ അതിനുശേഷം 5ാമത്തെ സ്റ്റെപ്പിൽ കിടന്നു. ഇവിടെ ഒരു സപ്പോട്ട മരമുണ്ട്. എത്ര ഇതായിട്ടാണ് നിൽക്കുന്നത് നോക്കിയാൽ. ഇവിടെ വെള്ളം കിട്ടില്ല, ഒന്നുമില്ല, പൈപ്പ് കൊണ്ട് വെള്ളം അടിക്കേണ്ടി വരും, അത്രയേ ഉള്ളൂ. ഇത് പാറപ്പുറത്താണേ, അതാ ഇതിൻ്റെ മഹത്വം. പാറപ്പുറത്ത് ഇങ്ങനെയൊക്കെ നിൽക്കുക ചെയ്താൽ വലിയ വേപ്പിൻ്റെ മരം, പിന്നെ ഇതാ ഇടച്ചമ്പകത്തിൻ്റെ മരം, ചെമ്പകെല്ലാം പൂത്തിട്ടുണ്ട്. അപ്പോൾ ഇതാ ഇവിടെ ശരണമയ്യപ്പ ഞാൻ വാൾ പോസ്റ്റ് പിന്നെ ഒട്ടിച്ചതാണ് ഞാൻ വരുത്തിച്ചിട്ട്. తెప్పించి అంటించాము శరణమయ్యప్ప అని. ఎందుకంటే ഒരു శబరిమల లుక్ పేరులో ఉంటే చాలదు కదా, చూపులో కూడా కావాలి కదా. కొన్ని మార్పులు జరిపిందంటే ఇంకా అచ్చం శబరిమల అయిపోతాయి. ఈ పెయింటింగ్ వచ్చి అన్నీ బ్లాక్ వేయాలి. శబరిమల శరణమయ్యప్ప అని లెటరింగ్ ఉన్నాయి, కానీ బ్లాక్ పెయింట్ ఉంటుంది మొత్తము. అలాగా కొన్ని మార్పులు చేయాలి. చేస్తే ఆ శబరిమల లుక్ ఏ పరసలో కూడా పోదు. శబరిమల సెకండ్ శబరిమల అని పేరు చెప్పినంత మాత్రాన కాదు, నిజంగా అట్లా అనిపించాలి. ఇప్పుడు మేము అనిపించుకోకుండానే బయట భక్తుల చేత అనిపిస్తుంది. ఎందుకంటే అందరూ అంటూ ఉన్నారు, స్వామి సెకండ్ శబరిమల ఇది ఆంధ్రదేశం కాదు, భారతత్తులోనే ఇంత విస్తీర్ణంగా విపులంగా ఇంత స్థలంలో, ఇంత పెద్ద మొత్తం స్థలంలో, అంటే కొన్ని గుడిలో డబ్బులు ఖర్చు పెట్టి గుడి కట్టినా కూడా స్థలం లేదు వాళ్ళకి, స్థల సౌకర్యం కూడా లేదు. మనకి అట్లే కాదు, మనకి దేవుడి దయ వల్ల కావలసినంత స్థలం ఉన్నాయి. അപ്പോൾ ఇది ప్రదర్శన చేసుకుని వస్తూ ఉన్నాం, కింద నుంచి పోతూ ఉన్నాను. నేను పైకి పోయినప్పుడు అన్నీ చూపిస్తాను. ఇది మనకి గుడికి ఆనుకొని ఉండే స్థలము. ఇది మాళయపురతమ్మ గుడి. ఈ గుడి ఆడ ఇరుముడి చెల్లించిన స్వాములు ఇక్కడ కొబ్బరికాయ దుల్లిస్తారు, ఇక్కడ కర్పూరం అంటించేదానికి. దీనిలో పసుపు కుంకుమాలు పెడతారు. ఇది అమ్మవారి గుడి. అమ్మవారి గుడి చూశారు కదా, మాళయపురతమ్మ గుడి. తర్వాత పైకి పోతా ఉన్నాము. ఇంతసేపు పడుతుంది గుడి మొత్తం చూపించాలంటే. నేను దీని ముందు పెట్టిన వీడియో జస్ట్ పైనుంచి అట్లే కొద్దిసేపు 5 నిమిషాలు పెట్టామంతే. ఇది అట్లే కాదు, ఇది మొత్తానికి ఉంటుంది. ധ്വജസ്തംഭം, തത്വമസി ബോർഡ്, ഇതാണ് അമ്പലത്തിൻ്റെ മൊത്തത്തിലുള്ളൊരു ഛായ. ഇത് 18-ാം പടി, മണി. ഇത് അമ്പലത്തിൻ്റെ മൊത്തത്തിലുള്ളൊരു വീക്ഷണം പുറത്തുനിന്ന് കാണുമ്പോൾ. ഒരു പ്രാവശ്യം ഏതായാലും എല്ലാവർക്കും കാണാൻ പറ്റിയ സ്ഥലം തന്നെയാണ്. കൂടുതൽ പ്രാവശ്യം കാണുന്നുണ്ടെങ്കിൽ പിന്നെ మనసుని తోనికైనా వరువ అత్రే പറയാൻ పట్టిలో. ఒకసారి చూడొచ్చు, ఇంకా చాలాసార్లు చూడాలనుకుంటే మళ్ళీ రావాలని మీకు అనిపిస్తే రావచ్చు. సీజన్లో మాత్రం వైభవంగా జరుగుతూ ఉంటాయి, అన్ని సీజన్లో ఖాళీగా ఉంటుంది. ఇది దర్శన సమయం. ఇది ഇത് ഈ വീഡിയോ റണ്ണാവുന്ന സമയത്ത് സ്ക്രീൻഷോട്ട് അടിച്ച് എല്ലാവരും ചെയ്ത് കഴിഞ്ഞാൽ നിങ്ങൾ മനസ്സിലാവും. ഇത് കർപ്പൂരം ആരതിച്ച ടൈം తెల్లారి 4 గంటకి, 9 గంటకి, సాయంత్రం 6కి, 6:30కి, 7:30కి రాసేసినాము. దానిలో 2 times కూడా పెంచినాము. ഇത് അയ്യപ്പൻ്റെ അമ്പലം. അത് വിഗ്രഹം ഞാൻ കവർ ചെയ്യുന്നില്ല, എന്ന് വെച്ചാൽ നിങ്ങൾ വന്നിട്ട് കാണുക. അപ്പോൾ ఈ అంబలం ఒకసారి రావచ్చు, చూడొచ్చు. ఇంకోసారి వచ్చినప్పుడు చూడాలనిపిస్తే రావచ్చు. సీజన్లో మాత్రం బాగా ఆర్భాటంగా ఉంటుంది.
అతి గంభీరంగా ఉంటుంది. ఇది మొత్తం కవర్ చేయాలని చాలామంది అడిగారు. 2 నిమిషాలే స్వామి నువ్వు చూపించావు, గుడి మొత్తం నువ్వు చూపించలేదు అని చెప్పడంతో నేను ఈ వీడియో తీస్తూ ఉన్నాము. అప్పుడు ఈ వీడియో చూసిన వాళ్ళు ఊరికే చూడడం కాదు, అందరికీ షేర్ చేసేస్తే 10 మంది చూస్తారు, 10 మందికి తెలుస్తుంది ఫలానా చోట్ల ఫలానా గుడి ఉంది చూడొచ్చు. సక్కన శబరిమల అని చెప్తా ఉన్నారు కదా, ఒకసారి చూస్తేనే కదా తెలిసేది అని అందరికీ చెప్పాలంటే మీరు షేర్ చేయాలి. ఈ వీడియో మీరు షేర్ చేసేసి 10 మందికి తెలిసేట్టు చేస్తేనే కదా. ఊరికే వీడియో చూసేసి నిలిపేస్తే చాలదు. వీడియో చూడాలి, 10 మందికి షేర్ చేయాలి, అందరికీ తెలియపరచాలి. ఓం శ్రీ స్వామియే శరణం శరణమయ్యప్ప. కోటమల అయ్యప్ప దేవస్థానం అనే ఈ దేవస్థానానికి పేరు రావడానికి కారణం ఈ కోటే. ఆ కోటతోటే కోటమల దేవస్థానం అని ఈ గుడికి పేరు రావడానికి కారణం. తర్వాత ఇంకొకటి కూడా చూపిస్తాను. ఈ గుడికి సుట్కారంగా ఒక పక్కన కాదు, ఉత్తరం నుంచి తూర్పు నుంచి దక్షిణం నుంచి పడమట్ట వరకు మొత్తం కొండలే ఉండేది. చూడండి, మొత్తం కొండలే. కోటలాగా కొండలు మలచినారు కాబట్టి కోటమల. మల అంటే కొండలు, కోటమల అంటే కోట, కొండలతోటి కోట చేసినట్టు. ఈ గుడికి సుట్కారంగా కొండలే ఉండేది. చూడండి, ఎక్కడ చూసినా కొండలే. ఈ కొండలతోటి కోటే రెడీ చేసినారు ఈ అయ్యప్ప, అందుకనే కోటమల అయ్యప్ప దేవస్థానం అని పేరు. చూసుకోండి, మొత్తం కొండలే. అక్కడంతా చెట్లు అడ్డం కాబట్టి మీకు అర్థం కాదు కొండలు ఉన్నాయా లేదా అని. అందుకనే కోటమల అయ్యప్ప దేవస్థానం అనే పేరు రావడానికి కారణమే ఇది. అందరికీ ఇంకొకసారి కూడా ఓం శ్రీ స్వామి శరణమయ్యప్ప. ఈ వీడియో చూసిన వాళ్ళందరూ 10 మందికి షేర్ చేసేసి ఆల్ ఇండియా వైడ్గా ప్రసిద్ధి చేపించుకోవాలి. ఓం శ్రీ స్వామి శరణం శరణమయ్యప్ప.